귀여운 새끼들. 노력합니다. 어떤 반응을 보여줄지 정말 궁금하죠? 그럼 뭐 영상 속으로 고고! 뭐야 이거? 킹동! 한 명만 다. 아 미치겠네. 어디서 나 어디서? 한잔 유자 비워내는 술잔 목구멍을 지나가는 순간 오바이트를 했지. 해물파전이랑 막걸리를 조졌는데 해물파전엔 해물밖에 없고 파는 하나도 없었어. 아버지는 강경화, 나도 간이 안 좋아. 그래서 나는 술 먹으면 안 되는데 계속 먹게 되네. 술이 너무 좋아. 실제로 머리를 한번 길러볼까 그냥. 그 사람들이 많이 타네. 호송이가 나는 넌 너무 싫어 존나 싫어 눈병 걸려 꽃가루 날려 눈병 걸리면 궁예되지 나는 미륵이니라. 지치고 힘들 때 내게 기대